ދެން ހިޖްރީ އާ އަހަރުގެ ވާހަކަ ދެކެވޭއިރު ދެން އަޅުމެން ހަމަ މި ކަމަށް މި ގަޑި މި ޚާއްޞަ ކުރަނީ. ހިޖްރީ އާ އަހަރާ ގުޅޭގޮތުން އަޅުމެންނަށް މައުލޫމާތު ދެއްވުމަށް މިވަގުތު އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ. ޝޭޚް، ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާ. ކިހިނެއްތޯ ހާލުކޮޅު؟ އާދެ، އަޅުމެން ހަމަ މި ދުވަސް ފާހަގަކުރަމުން ދާއިރު ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ މި ހިޖްރީ އާ އަހަރަކަށް މަރުޙަބާ ކިޔާއިރު އެންމެ ބޮޑަށް މުސްލިމުން ސަމާލުކަން ދޭންވީ ހިޖްރާގެ ތާރީހީ ހާދިސާއެއްތޯ ނުވަތަ އިސްލާމް ދީނާ މެދުގަތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އަދި ފުރަތަމަ މައުޟޫޢަށް ކުރިއަށް ދިޔުމުގެ ކުރިން، މުނާސަބަތުގަ ދިވެހި ލޯބިވެތި ހުރިހާ ރައްޔިތުންނަށާ އަދި މުޅި އިސްލާމީ އުއްމަތަށް ހެޔޮއެދުމާ ތަހްނިޔާ ދަންނަވަން. އަދި ހަމަ އެހެންމެ މި ފެށުނު ހިޖްރީ އާ އަހަރަކީ މުޅި އިސްލާމީ އުއްމަތަށް ހެޔޮކަމާ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެ އަހަރެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަން. ޝައްކެއް ނެތް، މި ހިޖްރާގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ، އެ ހާދިސާ މި ގުޅެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވި ތާރީހަށް، އެ ހާދިސާޔާ އެކަމަށް. ދެން އެހެންނަމަވެސް، ވަރަށް ރަނގަޅު ސުވާލެއް. ދައްކަންވީ އެ ހިޖުރާގެ ވާހަކަތޯ ނޫނީ ވިއްޔާ، ހިޖުރަ ކުރުމަށް މެދުވެރިވި މި ދީނުގެ ވާހަކަތޯ؟ އެއީ ސުވާލަކީ އަޅުގަނޑު ހިތުން. ހަގީގަތުގަ މުސްލިމުން ކަމުގަ އަޅުގަނޑުމެން ވެ މިހެން ތިބެމުން، ދުވަސްތައް ގުނަމުން، އަހަރުތައް ފާއިތުވަމުން، ގަރުނުތައް މިހެން ދާއިރު، މި ހާދިސާގެ މުހިއްމުކަން ވަކީން ކުޑައެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް، މި ހާދިސާ މި ހިނގި، މި ކަމެއް މި މެދުވެރިވީ ހަގީގަތުގަ އިސްލާމް ދީން ބާވާލެއްވުމާ ގުޅިގެން. އަޅުގަނޑުމެން ގިނަ ފަހަރު ހިޖްރާގެ ވާހަކަ، ހިޖްރީ އާ އަހަރު ފާހަގަކުރާއިރު، 99% ދެކެވެނީ ހަމަ ހިޖުރާގެ ވާހަކަ، ހިޖުރާއިން ލިބޭ އިބްރަތްތަކުގެ ވާހަކަ. އެހެންނަމަވެސް، ތިޔަ މި ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހިތަށް އަރަނީ، އެ ވާހަކަ އެކަނި ދައްކާލާފަ ނިންމާލެވޭކަށް ނެތޭ. އެއަށްވުރެ ފުޅާކުރަން އެބަ ޖެހޭ. އެއީ ހިޖްރާގެ ހާދިސާއިން، ހިޖްރާގެ ތާރީޚުން އެ މުޅި މި މުއްދަތުގެ ތެރޭގަ ހިނގި ކަންތައްތަކަށް، އޭގެ ފަހުން ހިނގި ކަންތައްތަކުން ލިބޭ އިބްރަތްތަކުގެ ވާހަކަ ދައްކާއިރު، އެ ހިސާބަށް އައި ގޮތުގެ ވާހަކަޔާ އެ ދީނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން އެބަ ޖެހޭ. އެހެން އަޅުގަނޑު ހިތުން ހިޖްރާގެ ވާހަކަ ދައްކާއިރު، ހިޖްރާގެ މުނާސަބާ އަޅުގަނޑުމެން ފާހަގަ ކުރާއިރު، އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ އިސްލާމް ދީނާ މެދު. އިނގޭތޯ؟ އިސްލާމް ދީނަށް ޓަކާ ހިޖުރަ މިކުރީ. އެ ދީން އަޅުގަނޑުމެންގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ ދެމެހެއްޓުމަށްޓަކާ، އެ ދީނަށް އުޅުމަށް މަގުފަހިކުރުމަށްޓަކާ، އަދި އެ ދީނުގަ އުޅުމުގެ މަގު ކޮށުމަށްޓަކާ ހިޖުރަ މިކުރީ. އެހެންވީމަ، މި ހިޖުރަ އަދި ނުކުރިޔަސް، އިނގޭތޯ، ހިޖުރަ ނުކުރިޔަސް، މުސްލިމުން، މުސްލިމެއްގެ ހައިސިއްޔަތުގަ މުސްލިމުންގެ ގައުމުގަ ތިއްބަސް، ދީނާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ބައްޓަން ނުކުރެވެންޏާ، މި ހިޖުރާގެ ވާހަކަ ދެއްކުމުގެ މާނައެއް ނެތް. އިނގޭތޯ؟ ހިޖުރަ އޮތީ ވެ ނިމިފަ، އެ ހާދިސާ އަޅުގަނޑުމެން ފާހަގަ ކުރަން ޖެހޭ، ހަނދާން ކުރަން ޖެހޭ، އެ ވާހަކަ ދައްކާން ޖެހޭ. އެހެންނަމަވެސް، އެއަށްވުރެ ބޮޑަށް މިއަދު އަޅުގަނޑުމެން ދައްކާންވީ ވާހަކައެއް ކަމަށް މިފަދަ މުނާސަބާތަކުގަ ވެސް އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑުމެންނަށް މި ތިބެވުނީ، މި ތިބެވެނީ ހަމަ ފުރިހަމައިން އިސްލާމް ދީން މަތީގަ ހެއްޔޭ؟ މި ސުވާލު އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކު، ކޮންމެ ވެރިޔަކު، ކޮންމެ ބެލެނިވެރިޔަކު، ކޮންމެ މުދައްރިސަކު، ކޮންމެ ދަރިވަރަކު، ކޮންމެ އާންމު ރައްޔިތަކު އަމިއްލަ ނަފްސަށް ކޮށްލަން ޖެހޭ. އެހެންވީމަ، މި އެއީ އަޅުގަނޑުމެންގެ ނަބީންނާ ރަސޫލުން ވެސް ވަޞިއްޔަތަކީ، ولا تموتن إلا وأنتم مسلمون، فلا تموتن إلا وأنتم مسلمون. ތިބާމީހުން ދުނިޔޭގެ ދުވަސްތައް ހޭދަކޮށް، މަރުވެގެން ނުދައްޗޭ މުސްލިމެއްގެ ގޮތުގަ ހުރެ މެނުވީ. މި ޢަޒުމް މިއަދު އަޅުގަނޑުމެން ކަނޑައަޅާންވީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން، އަޅުގަނޑުމެންގެ ޙަޔާތް ބައްޓަން ކުރެވިގެން މި ދަނީ އިސްލާމް ދީން މަތީގަތޯ، އަޅުގަނޑުމެންގެ ކެއިންބުއިން، އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް، އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރު، އަޅުގަނޑުމެންގެ ފޭރާން އެޅުން، މިހެން ގޮސް ނަން ހުސްކޮށް ހުރިހާ ކަމެއް މި ގެންދެވެނީ މި އޮތީ އަޅުގަނޑުމެންގެ ކުރިމަގު ބައްޓަން މި ކުރަނީ މި ދީނާ އެއްގޮތަށްތޯ، ނޫނީ އެހެން ގޮތްތަކަކަށްތޯ. އަޅުގަނޑު ހިތުން މިއަދު މި އުފާވެރި މި ހާދިސާގަ ހިޖްރީ އާހަރެއް ފާހަގަކުރާއިރު، ޝައްކެއް ނެތް ހިޖުރާގެ ވާހަކަ ދައްކާން ޖެހޭނެ އިނގޭތޯ. އެ ވާހަކަ އަޅުގަނޑު ހިތުން އަންނާނެސް ކަންނޭނގެ މި ޕްރޮގްރާމް ތެރޭގަ. އެހެން ނަމަވެސް، ބޮޑަށް އިސްކަން ދެމާ ހިންގަވާށޭ، މި ހާދިސާގެ ވާހަކަތަކާ، މީގެ ތަޖުރިބާތަކާ، ޢިބްރަތްތަކާ ހަމަ އެކީގެ އެއްހަމައެއްގަ އިސްލާމް ދީނާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ މި ނަފްސަށް، އަޅުގަނޑުމެންގެ ޙަޔާތަށް އިސްލާމް ދީން ފެތިފަ އޮތީ ކިހާވަރަކަށްތޯ، ނޫނީ އިސްލާމް ދީނަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ފެތެނީ ކިހާވަރަކަށްތޯ، މި ސުވާލު ވެސް ކުރަމާ ހިނގާށޭ. ދެން އިސްލާމް ދީނަކީ މި ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ކަށަވަރުކޮށްދޭ ދީނަށް ވާއިރުގަ، މިފަދަ މުނާސަބަތެއްގަ އަޅުމެން މުސްލިމުން މި ފަސްއެނބުރި ބަލަންވީ ކޮންކޮން ކަންތައްތަކަކަށްތޯ؟ އަޅުގަނޑު ހިތުން މި ކުރިން ކުރެވުނު ސުވާލާ ވަރަށް ބޮޑަށް ގުޅިއްޖެ ތި ސުވާލު. މީގަ މި ކުރިން އަޅުގަނޑުމެންނަށް މި ދެކެވުނީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ އިސްލާމް ދީން މަތީގަތޯ. އެހެންވީމަ މި އަޅުގަނޑުމެން ޕްރޮގްރާމެއް ހިންގި ކަމުގަ ވިޔަސް އަދި މި މަދަރުސާގެ ދަރިވަރުންނަށް ކިޔަވައިދިން ކަމުގަ ވިޔަސް، މިހާރު ޚާއްޞަކޮށް މި ޒަމާނު ކިޔާނެ މި ކޮންޓިނިއުއަސް އެސެސްމަންޓް ކިޔާ އެއްޗެއްތޯ. މާނަޔަކީ އަބަދާ އަބަދު އަޅުގަނޑުމެންނަށް އެ ކުރެވޭ ކަންތައްތައް ބަލަމުން، ޗެކްކުރަމުން، ރަނގަޅަށްތޯ މި ކުރެވެނީ، މިކަންކަން ބަލަމުން ނުދާކަމަށް ވަނީވިއްޔާ، ދިގު މުއްދަތެއް ހޭދަވެގެން ގޮސް މިސާލަކަށް ބަލަމާ ހިންގަވާ ކިޔަވާ ދަރިވަރަކު އިމްތިހާނުގެ އިށީންނަން ވާއިރަށް ނުހުރޭ އެއްވެސް އެއްޗެއް ހަނދާނެއްގައި، ދަހެއްވެސް ނުކުރެވޭ، ދެން އެ ފަންގުސް ފެއިލް ވަނީ. އަޅުގަނޑުމެންގެ މި ޙަޔާތަކީ ހަގީގަތުގަ އިމްތިހާން ގާހެއް މި އިނގޭތޯ. މި އުޅެނީ ސްކޫލެއްގަ އިނގޭތޯ. މި ކިޔަވަނީ މިހާރު. ދެން އަހަރީ އިމްތިހާނު އޮންނާނެ. އެ އިމްތިހާނަށް މި ތައްޔާރުވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލާން އެބަ ޖެހޭ، ފަސް އެނބުރި ބަލާން އެބަ ޖެހޭ، މާޒީވެގެން ދިޔަ ތަން ކޮންމެ ނަފްސެއްގެ ކޮންމެ ފަރުދެއްގެ ވެސް އަދި އެ ގައުމީ ހައިސިއްޔަތުން ބަލާއިރު ގައުމުގެ ވެސް ކިހިނެއްތޯ އޮތީ؟ އިސްލާމް ދީނާ އެއްގޮތަށްތޯ އަޅުގަނޑުމެން ކަންތައްތައް މި ހުންނަނީ؟ އެކަން އެބަ ބަލާން ޖެހޭ. އެހެން ނޫން ކަމަށް ވަނީވިއްޔާ މި ހޭދަކުރާ ޙަޔާތުގެ ސްކޫލެއް ކަމަށް ވަނީވިއްޔާ އިނގޭތޯ ތަޢުލީމީ އަހަރުގެ މާބޮޑު ބޭނުމެއް ނެތް. އަޅުގަނޑުމެންނަށް ފެނޭ ތަޢުލީމީ އަހަރެއް ކުއްޖާ ހޭދަކޮށް ޓާމް ނިންމާއިރު ބައެއް ފަހަރަށް ފެއިލްވާތަން. މެދު މަދަރުސާގެ އިމްތިހާނު، މެދު މަދަރުސީ އިމްތިހާނު ނިންމާއިރު މި ބައެއް ފަހަރަށް ފެއިލްވާތަން. މުޅި ގްރޭޑް 10 ނޫނީ 12 ނިންމާއިރުވެސް ފެއިލްވާ ކުދިން ތިބޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެ ދަރިވަރަށް، ބެލެނިވެރިޔާއަށް، މުދައްރިސުންނަށް ރަނގަޅަށް އެސެސް ނުކުރެވެނީއޭ، ރަނގަޅަށް އަޖުމަ ނުބެލެނީއޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތުގެ ނިމުން އެއީ އާޚިރަތް ދުވަސް ސުވަރުގެ ލިބުން، އެ ޙަޔާތް ބާއްޖަވެރި ކުރުން ކަމުގަ ވީހިނދު، އަޅުގަނޑުމެންގެ މަންޒިލް މަޤްޞޫދަކީ އެއީ ކަމުގަ ވީހިނދު، މި ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް އެޅޭ ކޮންމެ ފިޔަވަޅެއް، ބުނެވޭ ކޮންމެ ބަހެއް، ކުރެވޭ ކޮންމެ ކަމެއް، ރޭވޭ ކޮންމެ ރޭވުމެއް، މި ރޭވެނީ މި ދީނާ ހަމަ އެއްގޮތަށްތޯ ނޫނީ މި ދެވެނީ ދުރަށްތޯ؟ މީ އަޅުގަނޑުމެން މާޒީވެ ދިޔަ ތަން ފަސް އެނބުރި ބަލާލަން ޖެހޭ ކަމެއް. އެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑު ހިތުން ތި ސުވާލުގެ މަޤްޞަދަކީ ހަމަ ރަނގަޅަށްތޯ މި ކުރިއަށް ދެވެނީ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ފުރާގެން މިދަނީ ކޮންމެސް ތަނަކަށް ދާން. ސަމުގާޔަކަށް އެއްވެސް އެއްޗަކަށް ނުވެ ބަލަ ދެން ދަނީ މިއޮއްގެން އިނގޭތޯ؟ ވަރަށް ދުރަށް ގޮސް ބަލާ ސުބްޙާނަﷲ މިދަނީ އެހެން ދިމާލަކަށް. މުޅިން މިސްރާބު މިހިރީ އެހެން ދިމާލަކަށް. މި ދަތުރު އަޅުގަނޑުމެންގެ މި ޙަޔާތް މިހެން ދިމާވެއްޖިއްޔާ ވަރަށް ދެރަ ދެއްތޯ. ހަމައެހެންމެ ދިވެހިން ބުނާނެ މި ބިންގާ ކައްޗެއް އަޅާފިއްޔާ ކެއްޗާ ހަމަޔަށް ދިޔަސް ހަމަ ހުންނާނީ ކައްޗަށޭ ދެއްތޯ. އެހެން އަޅުގަނޑުމެންގެ ސަމުގާ ބަލަން އެބަ ޖެހޭ، ބިންގާ އެޅުނީ ތެދަށްތޯ ބަލަން އެބަ ޖެހޭ. މި ދަންނަވަނީ އިސްލާމް ދީން މަތީގަތޯ އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ. އަޅުގަނޑުމެންގެ އަނބިދަރީން ތިބި، އަޅުގަނޑުމެންގެ ދަރީން ތިބި، އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ގައުމު އޮތީ، އަޅުގަނޑުމެންގެ ޒުވާނުން އުޅެނީ އިސްލާމް ދީނަށްތޯ؟ މީ އަޅުގަނޑު ހިތުން މި ހިޖްރާގެ ހިޖްރީ އާ އަހަރު ފާހަގަކުރާއިރު، އަޅުގަނޑުމެން ފަސް އެނބުރި ބަލާލަންވީ ކަމެއް. މިކަމަށް ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ހަމަ އަޅުގަނޑުމެންގެ ގައުމުގެ އެންމެންނަށް އެބަ ގޮވާލަން. ހިނގާށޭ ބަލަމާ އަޅުގަނޑުމެންނަށް ހަމަ މި ތިބެވެނީ ހަމަ އެންމެ ރަނގަޅަށްތޯ އިސްލާމް ދީން މަތީގަތޯ؟ އާދެ. ދެން ހިޖްރާގެ މި ތާރީހީ ހާދިސާ ފާހަގަކުރުމުން ލިބިގެންދާނެ ފައިދާތަކަކީ ކޮބައިތޯ؟ އާދެ، ޝައްކެއް ނެތް. ހިޖްރާގެ ހާދިސާއިން ވަރަށް ގިނަ ފައިދާތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އިނގޭތޯ. އެއީ ހިޖްރާއާ ހަމަޔަށް ކަންތައްތައް ދިޔަ ގޮތް އަޅުގަނޑުމެން ދިރާސާ އެބަ ކުރަން. މައްކާގެ ދައުރުގަ އިސްލާމް ދީން އައިއިރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއީ ހަމަ އެންމެ ފަރުދެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިއަދު މީ އަނެއް ޑިމޮކްރަސީ ނޫނީ މެޖޯރިޓީ ވާހަކަ ދައްކާ ޒަމާން ދެއްތޯ. އެހެންކަމަށްވިޔަސް، ރަނގަޅު ގޮތް، ހައްގު ގޮތް އެއީ އެކަކު ބުނާ ގޮތް ކަމުގަ ވިޔަސް އެއީކަން ހަމަ ރަނގަޅު ގޮތަކީ އިނގޭތޯ. ކޮންމެހެން ގިނަ ބަޔަކު ގަބޫލު ކުރާ ގޮތް، ގިނަ ބަޔަކު ތިބި ގޮތް އެއީކީއެއް އަދި ރަނގަޅު ގޮތް ކަމުގަ، ސައްހަ ގޮތް ކަމުގަ، ފާގަތި ގޮތް ކަމުގަ، އެންމެ މޮޅު ގޮތް ކަމުގަ ހަމަ ނުވެދާނެ އިނގޭތޯ. ދެން ބައެއް ކަންކަމުގެ މިސާލަކަށް މި ޓަގް އޮފް ވޯ ކަހަލަ އެއްޗެއްގަ ގިނަ މީހުން ތިބޭ ކޮޅަކަށް ދާނެ އިނގޭތޯ. އެއެއް ނޫން. ނޫނީ އޮއެގަދަ ތަނެއްގަ އޮޔާ އެއްކޮޅަށް މީހާ ދާނެ. އެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ އިނގޭތޯ. އެހެން ނަމަވެސް ހައްގު ގޮތުގަ އަޅުގަނޑުމެން ހުންނައިރުގަ އެ ގޮތުގަ ހުރުން އަދި އެއީ ހައްގު ގޮތް ކަމުގަ ގަބޫލު ކުރެވެންޏާ ވަރުގަދަ އަޒުމަކާ ހިތްވަރާއެކީގަ ހުރުން އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތުގެ މައްކީ ދައުރަށް ބަލާއިރު ވަރަށް ރީއްޗަށް ފެނޭ. އެހެންވީމަ މި ދީން ނޫން ކަމުގަ ވިޔަސް، މީހެއްގެ ވިސްނުމެއް ނޫނީ ފިކުރެއް ކޮންމެސް ކަމަކާ ބެހޭ އޭނަ ދެކޭ ގޮތް، އެ ގޮތަކީ އެއީ ހައްގު ކަމަށް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ގަބޫލު ކުރަންޏާ އެންމެން އެއާ އިދިކޮޅު ހެދިޔަސް އެ ގޮތް ދޫ ނުކުރާށޭ. އެހެން އިސްލާމް ދީނުގަ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދީން ފަތުރުވާން ފެއްޓެވިއިރުގަ މައްކާގެ މުޝްރިކުން ވަރަށް ބޮޑަށް ދެކޮޅު ހެދި އިނގޭތޯ. އެމީހުން ދެކޮޅު ހެދި މިންވަރަކީ ކީރިތި ރަސޫލާ ބައްލަވާގަންނަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ދެއްތޯ. ގަންނަން. އިނގޭތޯ. އެއްފަހަރު ބުނި ތިމަންނަމެން މި އެމީހުން ހީކުރީ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ވަޑައިގެންނެވީ މި އުޅުއްވަނީ މި ބޮޑު މީހަކަށް ވާންކަން، މަޝްހޫރު މީހަކަށް ވާންކަން، މިސާލަކަށް ރަސްކަލަކަށް ވާން ނޫނީ، މި މުއްސަނދި މީހާއަށް ވާން ނޫނީ، އެންމެ ރީތި އަންހެން ކުދިންނާ ކައިވެނި ބައްލަވާން އުޅުއްވާ ބޭފުޅަކަށް ވާން، މިކަހަލަ ކޮންމެސް ދުނިޔަވީ ކަމެއްގަ ކަމަށް މި މީހުންނަށް މި ހީކުރެވުނީ. އެހެންވެ އެމީހުން ހުށަހެޅި މި ތިމަންނަމެން ޗަންދާ ނަގައިގެން ކަލޭގެފާނަކީ ޢަރަބީންގެ ތެރޭ ހުންނެވި އެންމެ މުއްސަނދި މީހާ ކަމަށް ހަދާދީފާނަން. އިނގޭތޯ؟ އަދި ކީއްކުރަންހޭ ކަލޭގެފާނަކީ އަހަރެމެންގެ ރަސްގެފާނު ކަމުގަ، އަހަރެމެންގެ ވެރިޔާ ކަމުގަ ހަދާދީފާނަން. އިނގޭތޯ؟ ދެން ބޭނުންފުޅިއްޔާ ހަމަ ރީތި ކުދިންކޮޅު ވެސް ހަމަ ކައިވެންޏަށް ހަމަ ހޯދާދީފާނަމޭ. މިއިން އެއްވެސް ކަމެއް ގަބޫލު ނުކުރެއްވި އެމީހަކު ކުރީ މޮޔައެއް ކަމެއް އިނގޭތޯ. އާންމުގޮތެއްގަ މޮޔައިންތަ ދުނިޔަވީ ކަންކަން މީހުން ހުށަހެޅީމަ ހިލޭ ހުށަހެޅީމަ ގަބޫލު ނުކުރާނެ. ދެން އެމީހުން ނިންމީ ކަލޭގެފާނު ތި ހުންނެވީ މޮޔަފުޅުވެފައި، އެހެންވީމަ ތިމަންނަމެން ބޭސްފަރުވާ ކުރަން ދުނިޔޭގަ ތިބި އެންމެ މޮޅު ޑޮކްޓަރުން އެ ޒަމާނު ތިބެން ޙަކީމުން ކިޔާނެ ދެއްތޯ. އެމީހުން ގެނެސްގެން ފަރުވާ ކޮށްދީ. އަދި ޙަދީޘް ކުރީ ތިމަންނަ މޮޔައެއް ވެސް ނޫނޭ. އިނގޭތޯ؟ ދަންނަވަންތޯއޭ ތިމަން ކަލޭގެފާނުގެ އެއް އަތްޕުޅަށް ހަނދު، އަނެއް އަތްޕުޅަށް އިރު ނޫނީ، އިރު ނޫނީ ހަނދު ތިބައިމީހުން ގެނެސް ލާދިނަސް މި ގޮތުގަ ދެމި ހުންނަވާނަމޭ. މީގެ މާނަޔަކީ ހިޖުރަޔާ ހަމަޔަށް މި ވަޑައިގެންނެވިއިރުގަ މި ދީން މަތީގަ މި ހުންނެވީ ދެއްތޯ. އެ ދީން މަތީގަ މަދު މުސްލިމުން ކޮޅެއް މި ތިބީ ދަތި ހާލުގަ، އުނދަގުލުގަ، އަނިޔާގެ ތެރޭގަ ހިޖުރަކޮށްފަ ދާން ވެސް ޖެހުނުތޯ ޙަބަޝް ކަރަޔަށް. އެހެން ނަމަވެސް، އިސްލާމް ދީނަކީ މީ ޞައްޙަ ދީނެއް، ތެދު ދީނެއް، ﷲގެ ދީނެއް. އެ ދީންމަތީގަ ހުންނައިރު ދިމާވާ މުޞީބާތްތަކާ، ދުއްތުރާތަކާ މިކަންކަމަށް ކެތްކުރާން ޖެހޭނެކަން، ކެތްކުރެއްވިކަން، ހިޖުރާގެ ކުރިޔަށް ބަލާއިރުގަ، ހިޖުރާ ހަމަޔަށް ދިޔައިރުގަ އަޅުގަނޑުމެން ރީއްޗަށް ފެނޭ. ހަމަ އެހެންމެ ހިޖުރާގެ ޙާދިސާއަށް ބަލާއިރުވެސް އަޅުގަނޑުމެންނަށް މި ދެންނެވި ކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ފެނޭ. އެހެންވީމަ، ހިޖުރާގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ދައްކާން ޖެހޭ އެއް ވާހަކައެއް މީ ހިޖުރާގެ ކުރީގެ މުއްދަތު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ކުރިމަތި އުނދަގޫތައް ދުއްތުރާތައް އަދި އެކަންކަމަށް އެބޭބޭކަލުން ކެތްކުރެއްވި ގޮތް. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ޝަހީދުވެގެން ދިޔައީ ސުމައްޔާ އަންހެން ބޭކަނބަލެއް އިނގޭތޯ. ފުރަތަމަ ޝަހީދަކީ. އެހެންނަމަވެސް ދީން ދުލެއް ނުކޮށްލަ އިނގޭތޯ. ބިލާލްގެފާނު ކަހަލަ ބޭބޭފުޅުންނަށް އަނިޔާ ދިން ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް ހައްގު ގޮތުގަކަން ތިމަންނާ މި ހުރީ އެކަން ޔަގީންވީމަ ދުލެއް ނުކޮށްލަވަ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މިކަހަލަ ހާދިސާއެއް ހިޖުރާގެ ހާދިސާ ފާހަގަކުރާއިރުގަ ދިރާސާ ކުރަން ޖެހޭ، އެނބުރި ފަސްދީ ބަލާލަން ޖެހޭ ކަންތައްތަކެއް. ދެން ހިޖުރާގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ ހިޖުރާގެ މި ކުރީގެ ވާހަކަތައް ނޫނަމަ އިސްލާމް ދީން މި ހިޖުރާއަށް ފަހު ކޮބައިތޯ އިސްލާމް ދީނަށް މި އައި ކުރިއެރުންތަކާ ދެން އެކަންކަމުން އިބްރަތް ހާސިލް ކުރަންވީ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އާދެ، ޝައްކެއް ނެތް ގޮތު ހިޖުރާ ކުރިއަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި ކީރިތި ޤުރުއާނުގަ ބާވާލެއްވި އާޔަތްތަކުގަ ވެސް ވަރަށް ބޮޑު ފާހަގަކުރެވޭ ތަފާތެއް ހުންނާނެ. އާންމު ގޮތެއްގަ ދީނަށް އުޅުމަށް މި ކުރަންޖެހޭ ކަންތައްތައް ޙުކުމްތައް އިނގޭތޯ، ވާޖިބުތަކާ ފަރުޟު މި އެއްޗިހިތައް ބާވައެއް ނުލައްވަ، ނިސްބަތުން ބަލާއިރު، 99% ބާވައެއް ނުލައްވަ އިނގޭތޯ. އޭރު މައްކާގެ ދައުރުގަ ބޮޑަށް މިއޮތީ އަގީދާ، މާނަޔަކީ ﷲ ވޮޑިގެންވާ ކަމާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމާ، ވޮޑިގެންވާ ކަމަށް ވަރަށް ގިނަ މީހުން އެތާ ގަބޫލު ކުރި. އެއްކައުވަންތަ ކަމާ، އެއީ ކަމާ ހަމައެކަނި ﷲ ރުއްސަވާ ދީނަކީ ބުދަށް އަޅުކަން ކުރުމާ، ރާ ބުއިމާ، އަންހެނުންނާ ދޭތެރޭގަ މި ހުންނަ އަނިޔާވެރިކަމާ، މި ނިކަމެތިކަމާ، މިކަންކަން މީ އިސްލާމް ދީން ގަބޫލުކުރާ ކަންތައްތަކެއް ނޫންކަން އޭރު އޮތީ. ދެން ހިޖްރާގެ ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ އެއް ފައިދާއަކީ، އިސްލާމް ދީން މަތީގަ ބަޔަކު އަދި ތިއްބަސް، ޙުކުމްތައް ބާވާލައްވާފަ އޮތަސް، އެ ތިބި ތަނުގެ ގޮތުން އެމީހުންނަށް އެ ދީން ޢަމަލީ މައިދާނަށް ނުގެނެވޭ ކަމަށް ވަނީވިއްޔާ އެބައޮތޭ ޢުޛުރެއް. އެނގޭތޯ؟ އެހެންވީމަ، އެ ޢުޛުރު ފިލާ މި ދަނީ އިސްލާމީ ވެރިކަމެއް ގާއިމްވެ، މަދީނާގެ މި ބިނާވި އިސްލާމީ ވެރިކަމާ ހަމަ. އެނގޭތޯ؟ އެއީ، އިސްލާމް ދީން މިއޮތީ ދީނުގެ ކަންތައްތައް ކުރާން ޖެހޭ ގޮތް އެބައޮތް. މި ކުށްވެރީންނަށް އަދަބު ދޭން ޖެހޭ، ރަނގަޅު މީހުންނަށް އިނާމު ދޭން ޖެހޭ. އެހެން ނަމަވެސް، ކިހިނެއްތޯ ވެރިކަމެއް ނެތި، ބާރެއް ނެތި، އޮތޯރިޓީއެއް ނެތި، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިކަން ކުރައްވާނެ. އިނގޭތޯ؟ މައްކާގެ މީހުންގެ ތެރޭގަ ތިބި މަދު މީސްކޮޅެއް އެތަން މިތަނަށް ވިސް ވިހާލި އޮތީ މީސްކޮޅެއް. އެހެންވީމަ، އެހިސާބުން މި ވެރިކަމަކާ ހަމަޔަށް ދިޔައިމަ ދެން މި އަންނަނީ ބޮޑެތި މި ދެންނެވީ ހަމަ ދީނު ޢުޤޫބާތްތައް ހުރި ކަންތައްތަކާ އަޅުކަންތަކާ މި އެއްޗެހި. އެ ހިސާބުން މުސްލިމުންގެ ވެރިކަމެއް މި ގާއިމްވީ، އެމީހުންނަށް ފުރިހަމަޔަށް އިސްލާމް ދީނަށް ޢަމަލު ކުރުމުގެ ފުރުޞަތު މި ލިބުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި. އެހެންވީމަ، އެއަށް ފަހު މި ދެންނެވީ ކުށްކުރާ މީހުންނަށް އަދަބު ދިނުމާ އެހެން ހުރިހާ ކަމެއް މިސާލަކަށް އިނގޭތޯ، ގާޒީން ލައިގެން ޙުކުމްތައް ކަނޑައެޅުމާ ކައިވެންޏާ ވަރީގެ މުޢާމަލާތަކާ ފުރިހަމަޔަށް މިކަންތައް މި ކުރެވޭ ގޮތް މި ދިމާވީ. އެހެންވީމަ، އެހިސާބުން ފެށިގެން ހަގީގަތުގަ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ ދެން ކުރަންޖެހޭ ކަންތައްތައް، އިސްލާމް ދީނުގެ ދިފާޢުގަ ކުރަންޖެހޭ ކަންތައްތައް، މުސްލިމުންގެ ދިފާޢުގަ ކުރަންޖެހޭ ކަންތައްތައް، ހަނގުރާމަތައް، މި ހުރިހާ ކަމެއް މި ފެށުނީ ހަގީގަތުގަ ހިޖުރަޔާ އެކީ، ހިޖުރައިގެ ފަހުން. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހިޖުރައިން ފަސްވަނަ އަހަރު މި ޖިހާދު ކުރުން ވާޖިބު މިވަނީ. އޭގެ ކުރީގަ އެ ވާޖިބެއް ގޮތަކަށް ނޫން މި އޮތީކީ، އެހެން ނަމަވެސް އޭގެ ފަހުން ޖިހާދު ކުރުން ވާޖިބު ވަނީ. ދެން އެ ފެނިވަޑައިގަންނަވާނެ ހަމަ މައްކާ ދޫކުރައްވާ މަދީނާއަށް ވަޑައިގަންނަވާފަ އިތުރު މީހުންތަކެއް އިސްލާމް ދީނަށް ވަދެ، މައްކާ ފަތަޙަ ކުރުމާ ހަމަޔަށް ކަންތައްތައް ދިޔަގޮތް އަޅުގަނޑުމެން ތާރީޚުން ކީރިތި ރަސޫލާގެ ސީރަތުން ވަރަށް ރީއްޗަށް އެނގޭނެ. އެހެންވީމަ، ހިޖުރާގެ ސަބަބުން މުސްލިމުންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ކުރި. އިސްލާމް ދީން މަތީގަ ދެމިތިބުމަށް، އިސްލާމް ދީނާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް އެއްވެސް ހުރަހެއް ހިސާބަކުން ދެނެއް ނެތް. ހަމަ އެއާއެކީގަ ދީން ފެތުރުމާ، ދީނަށް ގޮވާލުމާ، މި އަރަބިކަރަ ދޫކޮށް އެހެން ހިސާބުތަކަށް ދީނާގެން، ދީން ފެތުރުމާގެން މީހުން ފޮނުވުމާ އިނގޭތޯ، މި ހުރިހާ ކަމެއް މި ފުރިހަމަވެގެން ދިޔަ. އަދި ހަމަ އެހެންމެ އިސްލާމީ ފުތޫޙާތުގެ ޞަފްޙާތައް އަޅުގަނޑުމެން އުކާލީމަ ފެންނާނެ މުޅި ދުނިޔެ، ދުނިޔެ ހުރިހާ ކަންކޮޅުތަކަކަށް ދީން ފެތުރުމުގެ މަސައްކަތްތައް ފެށިގެން ދިޔައީ އޭރު. މައްކާގެ ދައުރުގެ ކަހަލަ އެއްވެސް ކަމެއް ނުހިނގާ. އެހެންވީމަ، މި މިނިވަންކަމާ އެކީގަ ތަނެއްގަ ބަޔަކު މީހުން ތިބޭ ކަމަށް ވަނީވިއްޔާ، އެ ތަނެއްގަ އެމީހުންގެ ދީން ފުރިހަމަޔަށް ތަންފީޒު ކުރަން ޖެހޭނެކަން، މިކަންކަމަކީ މި ހިޖުރަޔަށް ފަހު އަޅުގަނޑުމެންނަށް ލިބުނު ޢިބްރަތްތައް. އަދި އެ ހާލަތުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރާން ޖެހޭނެ ގޮތްތައް އެއީ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލާ ހަމަ ދުވަހާ ގުޅުން ހުރި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ތި ކުރެއްވީ. އުއްމީދަކީ ހަމަ ޝޭޚްގެ ވާހަކަފުޅުން ވެސް ހަމަ ޢިބްރަތް ހާސިލްކޮށް ހަމަ މި ދީނާ މެދު ބޮޑަށް ވިސްނާނެ ކަމަށް އަޅުމެންގެ ހަމަ ބެލުންތެރިން ވެސް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.